เกิดจากความเห็นแก่ตัว เห็นแก่ตัว นั่นแหละ บัดนี้คำว่าเห็นแก่ตัวนี่ เฮามองลึกเข้าไปว่าเฮานั่น แต่ละมื้อแต่ละเว็นน่ะ คิดงุนง่านแต่ความอยากได้หยัง อยากได้หยัง อยากเป็นหยัง ดิ้นรนขวนขวายแสวงหาหยัง อยากได้อิหยัง อยากเป็นอิหยัง พยายามหาอิหยัง แต่จั่งว่า อยากได้อะไร อยากเป็นอะไรนั่นแหละ แล้วก็แม้กระทั่งว่า อยากซ่อยผู้อื่นนี่ ก็ต้องเบิ่งผลประโยชน์ซะก่อน มันก็ให้ทานจั่งซี้ กับหาผลของทานซะก่อน ช่วยเหลือผู้อื่นก็บ่แม่นช่วยเหลือดอก แต่เบิ่งซะก่อนว่าคุ้มบ่กับสิ่งที่เฮาเฮ็ดไปนะ เอิ้นว่าเห็นแก่ตัวก็ดีนะ แต่ละมื้อแต่ละเว็นคลุกคลีดิ้นรนแสวงหา บ่ได้สนไผ ไผสิเป็น ไผสิตาย แต่ว่าเอาเฉพาะว่าให้กูมีทรัพย์สมบัติเงินทองมากกว่าหมู่ มีชื่อเสียง เกียรติยศกว่าหมู่ คิดแต่ว่าคู่คนต้องยอมรับกู